হাবিরে মোর হমা। তো আজি স্যার এপেই আমি তিলইতা স্যার 13ই মার্চ, সরি, 13ই ফেব্রুয়ারি এবং 16ই মার্চ। এহানলো আমার রাজ্যে, ত্রিপুরা রাজ্যে খানি হয়তো মানে মতামত খানি পার্থক্য আহান আছে ভাষার দিক দিয়া স্যার, এই যে বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজের ব্যাপারে। তো স্যার, এই যে 13ই ফেব্রুয়ারি ইতিহাসহান, বারো 16ই মার্চর যে ইতিহাস, এহানর উপর স্যার আমি আলোকপাত করার কাছে স্যার আমি অনুরোধ জানাই। হায়, গিরকরে বানা নুংশি জানিয়া, মি খানি দুহান কথা ইয়ং এপেই। এবাকার যে ইস্যুহান আমার ত্রিপুরার মা উঠেছে, যেমন 13ই ফেব্রুয়ারি হানরে ভাষা দিবস বুলিয়া মান্যতা দিলা এবং দিন উহান সেলিব্রেট করানিকা বুলিয়া, উৎসবর আকারে করানিকা বুলিয়া প্রস্তুতি চূড়ান্ত অসে। উহান আমি এরে আমার মোবাইলের যে ফেসবুক বুলি সোশ্যাল মিডিয়ার মারফতে আমি লেপুইলাং যে মানে 13 আমি স্যার, এখানে পারা স্যার, ওটা ডিস্টার্ব করি। এই যে 13ই যে ফেব্রুয়ারি, ডেট আর কিসাদে আইলা? হায়, উহান মি মাতুরি, মি একদম হাব্বিহানে খুলাসা করে আমি 13ই ফেব্রুয়ারি হানর পিছনে কিহান তানুর যৌক্তিকতা দেখাসি, কিহান যুক্তি দেহিয়া, কিহানর উপর ভিত্তি করিয়া 13ই ফেব্রুয়ারি আমার ভাষা দিবস বুলিয়া মান্যতা দিলা, এহানর মি ব্যাখ্যাহান প্লটহান আনতুতা। যুক্তিহান এহান যে 13ই ফেব্রুয়ারি, 1995 ইংরেজি 13ই ফেব্রুয়ারিতে বিষ্ণুপ্রিয়া মণিপুরী ভাষারে তানু প্রাইমারি স্তরে স্বীকৃতি দিয়াসি। ত্রিপুরা গভর্নমেন্টে দিয়াসি বুলিয়া মাতলা। মাতলা হলো, উপেইত কিহান অইল, সরকার উহান গেজেট নোটিফিকেশনহান অসে বুলিয়াও রিসেন্টলি আমি হুনিয়ার, আগর দুগানতো হুনলাং, গেজেট নোটিফিকেশন অসেই ভালো। কিন্তু এপেইত কম্পারেটিভহান করে পারুতে ককবরকর লগে অল্প কথায় মাতিং, 1985 ইংরেজিতে ত্রিপুরা সরকারে ককবরক ভাষারে প্রাথমিক স্তরে চালু করলো, সরকারি সিদ্ধান্ত। এরপরে উহান ইলতা গেজেট নোটিফিকেশন, এরপরে আহিলতা Implementation of Kokborok Language in Primary Stage আহিলতা। এরপরে ঔ সরকারি সিদ্ধান্ত গেজেট নোটিফিকেশন উহানরে মান্যতা দিয়া director of school education কিতা করলো, ইয়ো ছাপিল। তা কপিরাইট তারাং আসেগো, প্রগতিপত্র, প্রোগ্রেসিভ বোর্ড ছাপিল। গতানুগতিক যে আমার প্রোগ্রেসিভ বোর্ডে ভাষা উল্লেখ আছে নাই, বাংলা, ইংরাজি, গণিত, এতা আছে নাই, উতার লগে ককবরক উহানও তুলে দিল প্রগতিপত্রে। প্রগতিপত্রে তুলে দিল ককবরক ভাষা উহানরে, লেরিক আহিল ককবরক ভাষায়, এরপরে ঔ ভাষা উহান বাগাদানার বুলিয়া কেবিটি, ককবরক টিচারও অ্যাপয়েন্ট করলো। কেবিটি আইলা, এগোতে প্রোগ্রেসিভ বোর্ড উহান ভাষা উহান কাকইলা হাতে শৌ তামকরলা, কেবিটি ককবরক টিচারে বাগা দিলা, সরকার দ্বারা নিযুক্ত, এবং শৌতা পরীক্ষা দেনা করলা, এ সাবজেক্ট আনলো তামকরে, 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 তাও জিতে গাইতে গাইতে এবাকা 2026 ইংরেজি গিয়া তানু এবাকা Wuhan master degree ফুল গিয়া তানু সাবজেক্ট উহান। বর্তমানে বিষ্ণুপ্রিয়া মণিপুরী ভাষার অবস্থান। আনুরি, Wuhan master degree বা ফুল জানাই। উহান তে সরকারি রিকগনিশনহান, গেজেট নোটিফিকেশন, উহান মান্যতা দে এতা B protocol maintain করে এবাকা subject Wuhan master degree ফুল যা। 85 ইংরেজিতে, 95 ইংরেজিতে বিষ্ণুপ্রিয়া মণিপুরী ভাষা সরকার চালু করলো বুলিয়া হুনলাং, হারপিলাং। কিন্তু আজি উল্টা 41 বছর, 95 যদি অর 31 বছর, 31 বছর উহান চালু ইলতা। কিন্তু কোনো এর মাঝে ওরে প্রগতিপত্রহান যেহানাত ককবরক বুলিয়াও তুলেহিলা, মার্ক তুলানিকা পরীক্ষা হইতে এহানতে মার্ক তুলানি লাগতই, কিন্তু উপেই বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজহান কোনো উল্লেখ না করলা। শৌতা পরীক্ষা দিলে কুম্পি নম্বর কাইতই। এহিরুম ভাষা উহান বাগাদানাকা যেসাদে কেবিটি দিলা, বিএমটি কিন্তু নাতলা। বিএমটিও নাতলা। এগোদু প্রোগ্রেসিভ বোর্ডে মার্ক তুলানি পথ নেই, শৌয়ে না তামকরলা। তাহলে তার মানে সাবজেক্ট হলো অপশনাল। অপশনাল বুলিয়া থইলেও তে পিতাহান থানাক পিলাই। মানে এই ক্ষেত্রে বিষ্ণুপ্রিয়া মণিপুরী বঞ্চিত ত্রিপুরা। বঞ্চিত। এ না করলা, ককবরকর যে স্ট্যাটাসহান, বিষ্ণুপ্রিয়া মণিপুরীতাও সেম স্ট্যাটাস লাগতই, যেহেতু government decision notification আছে, তানুর স্ট্যাটাস উহান কিহান হইল পাক্কা, এমএ পিয়া ফুল গা। আমার এহান আজি পিয়াত স্কুলে গিয়া বিচারিয়া চাই, কোনো চিহ্ন মাত্র পার নেই বিষ্ণুপ্রিয়া। আমি হারপিলাম যে 13ই ফেব্রুয়ারি ডেট উহান কিসাদে আহিলতা, 1995 এ যেবাকা ইমপ্লিমেন্টেশন আছে বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ। ও তারিখ উহান, ও তারিখ উহান। এরপরে আমি 16 মার্চে যদি দিয়ারগা। এহানর ইতিহাস কি? 16 মার্চ উহান, 16 মার্চ সংক্ষেপে মাতিং, 16ই মার্চেতে আমার সুদেষ্ণা শহীদ অইলি হানতে হাব্বিও হারপাসি। মানে সুদেষ্ণা সিংহ। সুদেষ্ণা সিংহ শহীদ অইলি। তে য়ারি হানতে এত ডাঙর অসে, এ সুদেষ্ণার শহীদান এহান, যেহান খানি আগে তানুরাং আমি এহান আলোচনা করলাঙ্গো, যে আন্তর্জাতিক মাতৃভাষা দিবস যে 99 ইংরেজি 17 নভেম্বরে যে ইউনেস্কোত পাস হইল ধ্বনিভোটে, ওহান দাবি করলগাতা শেখ হাসিনায় গিয়া, মহান 21শে ফেব্রুয়ারিরে আন্তর্জাতিক মাতৃভাষা দিবস হিসেবে ঘোষণা করো বুলিয়া দাবি করল। ও যুক্তিনির্ভর দাবি ঔহান ইউনেস্কোই খাংলে গিয়া লগে লগে ইয়া করল। কারণ ভাষাহানরকা বুলিয়া, ইমার ঠারহানরকা বুলিয়া থৈগ কাতকরানির মতো ঘটনা পৃথিবীতে এই প্রথম। প্রথম বাংলাদেশ, দ্বিতীয় সুদেষ্ণা, 96-এর 16 মার্চ, আরাক আহান ইলতাই কাছাড়ের শিলচর শহরে ভাষার দাবিতে, বাঙালি ভাষার দাবি করলে আসামর যে রাজ্যভাষা বুলে চালু করানি মনাহিলাতা। উপেইত বরাক ভ্যালির বাঙালিয়া প্রতিবাদ করিয়া আন্দোলন করলা ভাষাহান আমার ইমার ঠারহান বাংলা ভাষারকা বুলিয়া। উপেইত শহীদ অইলাতা 11গো। এতারে খম করিয়া, আকপেইত কগ্গত করিয়া নিয়া হাসিনাই গিয়া রাষ্ট্রপুঞ্জে ইউনেস্কোত দাবিহান তুললগাতা যে 21শে ফেব্রুয়ারি এহানরে আন্তর্জাতিক মাতৃভাষা দিবস বুলিয়া ঘোষণা কর। ইউনেস্কো খাং লাগিল। তা মাতলো, এহান ইলতাই এমন ঘটনাহান যেহান ইউনেস্কোর ভাষায় মাতেরতা unprecedented sacrifice for the cause of mother language। Unprecedented কথাহান খানি বাগেদিং, অর্থাৎ অভূতপূর্ব ঘটনা, এমন ঘটনা পৃথিবীতে কখনো হয় নাই, অদৃষ্টপূর্ব। যেহান এসাদে আগে কোনোদিন না ঘটেছে। দেশরকা প্রাণ দেসি আছে, ধর্মরকা প্রাণ দেসি, হাইহান, উতা পুরান ঘটনা। কিন্তু ভাষাহানরকা বুলিয়া প্রাণ দান করানি, আত্মবলিদান দানার মতো শৌর্যবীর্যের কামহান একমাত্র ভাষা শহীদই করে, এটা আমার এর তিনগ স্তম্ভ। এতার উপর ভিত্তি করিয়া হারৌ ইয়া ইউনেস্কোই ঔহান পাস করলো, আইনহান অইল যে ওয়ার্ল্ড ফোরামগো তা মাতলো পৃথিবীর হাব্বি জাতর হাবি গোষ্ঠী হুকাং করিয়া থাকা, তার ইমার আমার মাতৃভাষা দিবস বুলিয়া হারৌপা করে পারতে। ঔ অধিকারর ভিত্তিতে আজি এরে আমি হান পেয়ারগাহান। এটা উগো ইলতা গুরিগো। ঔ 16ই মার্চ, যেগো আমার 20 জেলা সোয়াগো, কথাহান মাততে সুজা। দেশরকাও মরণার্তৌ, ভাষারকাও মরণার্তৌ, সুদেষ্ণাই জাতহানর ভাষাহান রক্ষা করানির বা থয়াও কাত করিয়া দেখিল যে আতলপা বিষ্ণুপ্রিয়া মণিপুরী অনুন্নত জাত এহানাত্ত আমরা আত্মদান করতে পারি, আত্মবলিদান করতে পারি, যেহান পৃথিবীর ইতিহাসে দেখিল। বিরাট ব্যাপার। আনতে, তুলনা করলে স্যার, ওই যে 13ই ফেব্রুয়ারি এবং 16ই মার্চ। এপেই স্যার, মানে, আমি দেখিয়ার যেমন সারা হিরাং বা আমার ত্রিপুরার যেতা বিষ্ণুপ্রিয়া মণিপুরী যেতা আছি, বিশেষ ত্রিপুরার কথা মাতিয়ার, তানুরাং 16ই মার্চ তারিখ এহান বিশাল বড় দিন। হয়। এখন ভাষারকা শহীদ। তাহলে এহানরে, মানে, সারা সে যেমন দাবি কররে এহান বা বিষ্ণুপ্রিয়া মণিপুরী যত আছে ত্রিপুরা দাবি করতারা এহান যেমন এহানরে শহীদ দিবস হোক, ভাষা দিবস হোক। আচ্ছা, ওরা তুমি এখানে আর গান মাতি। তার সংক্ষেপে। সংক্ষেপে এই যে 21শে ফেব্রুয়ারির মতো দিন আহান, যেহান শহীদ হইলা, হ্যাঁ, আব্দুল জব্বার, সালাম, রফিকুদ্দিন, শফিউর রহমান গাছি যে শহীদ হইলা, উহানর তান কিন্তু শহীদ দিবস, উহান শহীদ দিবসহান কিন্তু উহান কিহান হইল, ঔ 21শে ফেব্রুয়ারি উহান আন্তর্জাতিক মাতৃভাষা দিবস হিসেবে স্বীকৃতি পেইল। ভাষারকা এহান আত্মবলিদানহান, এহানে ডাঙর হইলতা না, ঔ যে কাগজ আহান নিকালাসি, উহান তাই গেজেট নোটিফিকেশন, ঔ পেপার উহানিত যে কথাহান মাতেসি, যেহানর পরে ইমপ্লিমেন্টেশন অনার কথা অয়াও নাইল, এবাকা জিরো স্কুলগুলাতে, উহানে ডাঙর হইলতা, কাগজ উহানে ডাঙর হইলতা, না বোধ আমার সৌ আগো যে ইমার ঠারহানরকা বুলে যা আত্মবলিদান দিল, নজিরবিহীন ঘটনা পৃথিবীতে, এহানে ডাঙর হইলতা। আমার তো এহান অবশ্যই ডাঙর, প্রশ্নাতীত। তো বর্তমানে ত্রিপুরাতে যে বিষ্ণুপ্রিয়া মণিপুরী ভাষা উপদেষ্টা কমিটির মানে যতগই বডির মধ্যে যতগই আছে, তানুরে 13ই ফেব্রুয়ারি এহান মানে মান্যতা দিতে গিয়া ত্রিপুরাতে হয়তো বা যেহেতু বা মানে আদমশুমারি মানে জনগণনা আছে সঠিক পপুলেশন বিষ্ণুপ্রিয়া মণিপুরী করতে হার না পাই, আন্দাজ যদি করিয়ার 2 তো 2.5 লক্ষ হইতে পারে সম্ভবত। তানু কোনো জনমত সংগ্রহ করলা তা 13ই ফেব্রুয়ারি করতে আচ্ছা, উহানাত মি খানিক কমাতি, এ যেহান এহান হারপানি পড়ে, আচ্ছা, আচানক হারপিলাং হান নাই। না প্রচার তো না করে, সমাজর মালিকও তারা না বাগাসি। সমাজর মালিক তো সমাজহান নাই। এরে ভাষা উপদেষ্টা কমিটি বুল বা অন্য বডিও পিনা জড়িত আছি, না বাগাসি সমাজে, না বাগিয়া তাউনেসি হান নাই। ইয়ার এহান তাউনেসি, এহান হারপানি পড়ে। তানু করেছে মানে সারা সে কি হানে মাত্র এহান যে তানু এই পুরা বিষ্ণুপ্রিয়া মণিপুরী 100 ভাগ, 100% হাইহান উপি চুটিয়াগো ভুল নেই, তানু তানু করেছেন। এর পিছেদে মি তানুরে ফোনে ধরলু, যোগাযোগ করলু, জেনারেল সেক্রেটারি, মহাসভার প্রেসিডেন্ট, তারপরে ভাষা উপদেষ্টা কমিটি, হাব্বিরে মি ধরলু। ধরিয়া আংকরলু, 13 ফেব্রুয়ারি হান কিসাদে করলাই হান, কারাং করে করলাই হান। 16ই মার্চ থুনা দিন আহান তুমি তোমার আহিত না পড়িলতা। কিয়া হান সমাজে কিয়া হান আলোচনা নানলাইতা। তুমি বয়সে কম, অনভিজ্ঞ শৌ, হারপানি অনেক কিছু বাকি আছে। তুমি সমাজে আহো, সমাজর লগে আলোচনা করো, হ্যাঁ, আলোচনা করিয়া তুমি দিন এহান সাবমিট করো গানে। কিয়া সাথে করলাইতা? উপেইত এরে যে আমার যে বডিগো যেতা আছে না, ভাষা উপদেষ্টা কমিটি বল, জেনারেল সেক্রেটারি বল, মহাসভা প্রেসিডেন্ট বল, টোটাল সারেন্ডার করলা এবং সারেন্ডার করে সহমত পোষণ করলা মোর কথার লগে। এরপর তানু মাতলাহান কিহান, আমি মাতলাম, মি মাতলাম সাথে যে এহান তুমি পুনর্বিবেচনা করো, 13 বাতিল করো, চালাক করে সমাজর দাবি, আমি কিহান আনিয়া করে বেললাম, আমার 13হানরে ডেফার করে তি 16ত নিয়া দেগা। কয়েকদিনের ব্যবধান, 13 ফেব্রুয়ারি মোরে না দিয়া, তি দরুহান মি ওয়েলকাম করুরি, সরকাররে মি ওয়েলকাম করুরি। 13হান না করার নামনিয়ার আমি আমার এহান কারণে আমার তা 16হান আমার পাওনাহান, আস্তা জাতহানে রোগে রোগে মিশি আছে আনুহান। উপেই মাঝে তা মাতলো, মি আমারাং আই বুললো, প্রেসিডেন্ট মোরে আই বুললো, মি মাত মি নোয়ারা মানু মি আহানা তো বুললো। এরপরে তা এহানর যৌক্তিকতা স্বীকার করলো, মোর লগে তর্ক না করেছে প্রেসিডেন্ট একমাত্র, বাকি তো এস্কেপ করে গেলা। কিন্তু তা কিন্তু যৌক্তিকতা স্বীকার করে মোরে ওয়েলকাম শব্দগো মাতলো এবং এর পিছে মাতলো মি আইতো বুললো, কৈলাসহরে মি আইতো বুললো, আমি তারে বাসি আছি। না, একবার স্যার, জাস্ট এহানে মাতে, 13 ফেব্রুয়ারি হইতে না 16 মার্চ হইতে না? কিতা? 13ই ফেব্রুয়ারি অন গ্রহণ হইতে হ্যাঁ না 16ই মার্চ অন গ্রহণ হইতে হ্যাঁ? আহা, এবাকাতে তানুর বডিগইস যেহান সিদ্ধান্তহান দিলা, 13ই ফেব্রুয়ারি বলে, উসাদে আনো চালাসি না এবাকাতে। তাহলে স্যার, এপি স্যার কি আমি নি করে পারি আর তা বা জনসাধারণ নি করে পারি আর তা যে এই যে 13ই ফেব্রুয়ারি এবং 16ই মার্চ, এই ইস্যুতে হয়তো বিষ্ণুপ্রিয়া মণিপুরী ত্রিপুরায় দুই ভাগ হইতে পারে। এবাকাতে ভাগাভাগির প্রশ্নহান পিছেকারহান, মোর মতে। ইস্যুহান কিহান? মতলব ভাগাভাগি থাইতই। স্বাধীনতা সংগ্রামেও আছিল। স্বাধীনতা সংগ্রামেও আছিল। ভারতবর্ষে 33 কোটি এক অসি হন না কই। বিরোধিতাও করলা, গদ্দারিও করলা। সুভাষ বসু যেবাকা মণিপুরে, যেবাকা কোহিমার যেবাকা অবরোধ করলো, ও সময়হানাত চারোবারে বেরি দাস সুভাষ বসু তার মিলিটারিলো, সোজারলো। ওতে দেশর যুদ্ধ করতে, হুন সংক্ষেপে, লোক আর নাই। কোহিমার হেডকোয়ার্টারে যে সাহেব আছে নাই, উতা মনে করলা আমি শেষ, সুভাষে বেরি দিল। বর্ষাকালহান আহিল, কলেরা হইলা, গাছর পাতা খানা করলা, খাদ্য নেই, জাপানের তরসদ আহিল, রাসদ বন্ধ হইল। ওপির মাঝে ইংরেজ হেডকোয়ার্টারে মনে করলা তা আমি লমইলাম, সুভাষরে তাই দেখতে তা আমি আর আগুন আনলাম, আমার তরসদ নেই, খাদ্য নেই, চৌল নেই, ডাইল নেই। এই অবস্থাহান মাঝে সুভাষর তা ব্রিগেডিয়ার আগো গিয়া সারেন্ডার করলো গা ব্রিটিশ হেডকোয়ার্টারে, কোহিমা হেডকোয়ার্টারে সারেন্ডার করে দলিল দস্তাবেজ হাবি দাইল গা, ওপি হেডকোয়ার্টারত্ত হারপিলা যে সুভাষ এবাকা অসহায়। স্যার, 13ই আর 16 যদি বারো ফিরে আই আর স্যার, খালি ডিস্টার্ব করবে স্যার, হ্যাঁ? আজ সারা যে প্রেস মিট করাই না, কোন সংগঠনের তরফে তো করাই না? আমি বিএমডিএফ বলে এহান আজিকালির মধ্যে জরম হইলাম, মানে এ পরিস্থিতিহান জরম হইলাম। মানে পুরা না? বিষ্ণুপ্রিয়া মণিপুরী ডেমোক্রেটিক ফোরাম। তাহলে স্যার, 13ই ফেব্রুয়ারি যদি সিদ্ধান্ত যদি হয়, রাজধানী আগরতলা যদি পালন করতারা, তারা আপনারা কি মানে কি বয়কট করতা মনে হয় না? অবশ্যই। ওটা মনে আমি না করি, সমাজ ওহান স্বীকৃতি না দের। সমাজর নার্ভে এত আঘাত পড়লে বাকা, সমাজর দাবিতে যে ভাগ বলে নাই, এবে ভাগ ওহান মিতে খানি হিনপাউরি বাতানি, কারণ সমাজর জিনিস বিষ্ণুপ্রিয়া মণিপুরী language sir, endangered language, হয়তো ইন ফিউচার লুপ্ত হওয়ার সম্ভাবনা খুব বেশি। আছে। তো এই পরিপ্রেক্ষিতে আমি দেখলাম তা আসামে বিশেষ করে এর পাথারকান্দি কয়েকদিন আগে তানু যে আমাদের বিষ্ণুপ্রিয়া মণিপুরী আছে, প্রায় 1500 মানুষ, 1500 টু 2000 মানুষ খুব আন্দোলন করলা, গণতান্ত্রিকভাবে, পিসফুলি তানু করলা, এবং তানু বিভিন্ন দাবি দাওয়া তুলিয়া ধরলা আসাম সরকাররা। এবং অটোনোমাস কাউন্সিল দাবি করতারা, আমার এসটি দাবি করতারা, এবং আমার ভাষা অনুযায়ী বাতানির কা আমার সুযোগ সুবিধা দেই, আমার এমপি হোক বা বিধানসভাতে হোক, আমার তা নিজস্ব কোনো প্রতিনিধি নেই, আমার সমস্যার কথা আমি তুলে ধরো নারিয়া। তো ওখানে আমি ত্রিপুরা যদি মিলিয়া অনেকটা সামঞ্জস্য আছে কি? মানে সারাসি ভবিষ্যতে বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ বাঁচানির কা ইউনেস্কোর কথা স্মরণ করিয়া, এই অটোনোমাস কাউন্সিলর কোনো দাবি কি সারাসি থেকেও তা তোমার সংস্থার তরফে বা সংগঠনের তরফে? হ্যাঁ, ওখানে আমি মাতিং চা। তানু যে অটোনোমাস কাউন্সিলর যে দাবির সমর্থনে যে ডাঙর মিছিল হান করলা, চারিপাড়া জিনিস ভাইরাল হইল, আমিও শুনলাম, জোর হাত হইলাম, ওটাও আমার মানু বিষ্ণুপ্রিয়া মণিপুরী, আমিও বিষ্ণুপ্রিয়া মণিপুরী। তানুর যে অবস্থান, আমার সেম অবস্থান, কালচার, ঐতিহ্য, কস্টিউম হাবি একটা। তানু যদি সমাজর কাছে ডেভেলপমেন্ট আনতে তানু সংগঠিত করেছি, অনা পারেছি, মোবিলাইজ করেছি, ও চিন্তা উতা আমার মনে কিয়া নেই দুইটা? আমার মনে অবশ্যই আছে। আমার যে স্ট্রাকচারহান ত্রিপুরাতে সিনারিওহান যেহান, এহান আসামেত্ত খানি আলাদা। আসামের ডাঙর অঞ্চলগো, ঔপেই হারপাকুরা গিরিগিথানি, গভীরে খালকরেকুরা মানু, পদ্মে হারকুরা মানু, নিয়ামপারা আছে। আমারাংত নিয়ামপারা আগে আছি, আমার কৃষ্টি সংস্কৃতির বিষয়ে ত্রিপুরার এতাতে আমি থেয়সিতা। আমারতা নিংকৌ নেই অইল। আমারতা নিংকৌ নেই অইল। মানে, এ আমার যে স্ট্রাকচার, এহানর মাঝে আমারতাও মনে অবশ্যই ঔসাদে হপন থাইতই, যদি কোনো সাদে কোনো সুবিধা, সুযোগ, ঔসাদে চেতনা যদি আমি করে পারিয়ার, অবশ্যই আমি ঔসাদে জিনিস আমি চেইতাঙাই। বারো ভাষা দিবসর কথাহান মাতুরি আমি একখানি খেই করে দিন য়ারিহানর মাঝে। 21শে ফেব্রুয়ারি যদি বিশ্বের হাবি বাঙালি আমার মাতৃভাষা দিবস বুলিয়া আনন্দ উল্লাস করে পারতারা, আস্তা জাতহানর আকখান দিনহান ভাষা দিবসহান, ঔহান তাই 21শে ফেব্রুয়ারি। আমার বিষ্ণুপ্রিয়া মানু হাব্বিরতাও ভাষা দিবস আকখান, ঔহান তাই 16ই মার্চ। তাহলে স্যার, এই 13 ফেব্রুয়ারি এবং 16ই মার্চ, এর পরিপ্রেক্ষিতে সারাসির নেক্সট পদক্ষেপহান কি? ঔহানতে হায়, এরে আমার আইতে আমার সাংবাদিক সম্মেলন করলাম এবং আমি অলরেডি প্রিপারেশন ইয়ে করেছি নেসিগা যে আমি মানে মেমোরেন্ডাম আহান আমি মানে সাবমিট করা যিয়ারগা 16ই মার্চর পক্ষে, বারো 13ই ফেব্রুয়ারি আর মানে ডেফার করানি যাবে। মেমোরেন্ডাম মানে কারাং দিলিয়ান? ঔহান আমি দিতাঙাইতা আমার ডিস্ট্রিক্ট ম্যাজিস্ট্রেট গিরকরাং, ঔহান আমি হায়ার অথরিটিরে ইয়ে করিয়া, মানে মেনশন করিয়া আমি ঔহান দিতাঙাই। তাহলে আজি এই আলোচনা করিয়া সারাসির লগে, আলোচনা করিয়া আমি 13ই ফেব্রুয়ারি ত্রিপুরা 99 মানু গ্রহণ না করতারা এবং 16ই যে মার্চ তারিখ এহান সুদেষ্ণা ইমার শহীদ দিবস, মাননীয় ভাষা দিবস হিসাবে 99% গ্রহণ করতারা। তো বাকি ঔহান জনসাধারণ আছি, সারাসি আছে, আমার মণিপুরী অনেক সংগঠন আছে, বিবেচনা করতারা, হাবি করতারা, করিয়া জ্ঞান হবার তো নিশ্চয় গ্রহণযোগ্য হইতো, না হাবি গ্রহণ করতারা। 13ই ফেব্রুয়ারি আমার ভাষা দিবস আমি এহান কোনো অবস্থাতেই আমি স্বীকার না করিয়ার। সমাজের পক্ষেত্ত এহান দাবিহান, আমি মাতিয়ার আমি 16ই মার্চ ঔহান যে আমি ভাষা দিবস বুলে মান্যতা দিয়া সমগ্র সমাজহানর অন্তরে উদাত্ত আহ্বানহান, এপেইত কোনো কম্প্রোমাইজ নেই। আমি যতখান আমারতা জানা লাগে ততখান দিতাঙাই, আমি ডাঙর আন্দোলনে আমি সামনে দিতাঙাই, আমি না দিতাঙাই। মানে 16ই মার্চ যদি গ্রহণ নার সারাসি বৃহত্তর আন্দোলনে ইন ফিউচার জিতে গেবা। স্যারর নাঙহান? অর্জুন সিংহ, মোর গর ইসবপুর। কৈলাসহর। কৈলাসহর।